주위에 심한 코골이로 깊은 잠을 자지 못하는 분들 종종 보게 되시죠. 누가 심하게 코를 골면 옆에서 잠을 자는 사람도 잠을 설치게 되는데요. 코골이로 인한 수면 장애는 찬바람이 부는 겨울철이 되면 더 심해진다고 합니다. 올바른 수면 자세만으로도 그 증상을 완화시킬 수 있다고 하는데요. 코골이 예방법과 치료법을 알려드립니다. 30대 직장인 A 씨. 심한 코골이 탓에 깊은 잠을 이루기 어렵습니다. 밤새 잠을 자고 일어나도 피곤하고 어깨와 목 뒤도 뻐근합니다. 찬바람이 불면 증세는 더욱 악화됩니다. 전날에 잠을 많이 자도 몇 시간 못 잔 것 같이 피곤하고 두통이 있고요. 또 코와 목 안쪽 부분에 통증이 있고요. 그 회사에서는 일과 중에 집중이 안 되고 점심 식사 후에 너무 피곤해요. 코골이로 병원을 찾는 환자 수는 해마다 늘고 있습니다. 최근 8년간 유병률을 조사한 결과에 따르면 지난 2001년부터 남자는 5.6%, 여자는 3.4%가 증가했습니다. 연령대로 보면 5, 60대가 가장 많았으며 남자는 13%, 여자는 6%가 주 3회 이상 코를 고는 것으로 나타났습니다. 특히 건조하고 날씨가 추워지는 겨울이 되면 코골이로 인한 수면 장애는 더 심해집니다. 요즘 겨울철에는 그 감기에 걸리기 쉽잖아요. 또 알러지 있는 사람들이 그 알러지에 걸리기가 쉬운데 이럴 경우에는 상기도에 그 부종이 생겨가지고 좀 더 코골이 무호흡이 심해지는 사람들이 있습니다. 코골이가 심한 사람은 산소가 부족하기 때문에 맥박이 빨라지고 고혈압 위험도 3배나 높아집니다. 숙면을 취하지 못한 상태에서 운전을 할 경우 교통사고 위험은 2.5배 이상 증가합니다. 비만과 흡연, 음주, 과도한 스트레스 등 다양합니다. 술을 많이 마시거나 담배를 많이 피우게 되면 증상은 더욱 악화됩니다. 그중에서도 가장 큰 원인은 바로 비만. 발병률은 3배 이상 높아집니다. 먼저 가장 중요한 것은 체중의 조절입니다. 과체중과 목둘레 부위가 큰 사람들은 수면무호흡증과 코골이를 가질 확률이 높습니다. 그 다음으로는 일상생활에서 수면무호흡증 또는 코골이를 유발할 수 있는 요인을 제거하는 겁니다. 그거의 대표적인 예로는 진정제, 수면제, 흡연, 음주 등을 들 수 있습니다. 예방법으로는 체중을 줄이고 술을 끊는 것이 중요합니다. 올바른 수면 자세를 유지하는 것도 코골이를 완화시키는 좋은 방법입니다. 반듯하게 누워 잘 때 더 심해지기 때문에 옆으로 눕거나 머리를 높인 자세가 좋습니다. 환자에 따라서는 특정 수면 부위가 특정 자세에서 심해지는 경우가 있습니다. 예를 들면 바로 눕는 경우, 앙화의 경우, 코골이나 수면무호흡증이 심해지는 경우가 있습니다. 이럴 경우는 이런 특정 자세를 피하는 것과 상체를 30도 정도 올려주는 것이 코골이와 수면무호흡증 예방에 도움이 되겠습니다. 코골이를 치료할 수 있는 치료약은 아직까지 나와 있지 않습니다. 수술이나 양압호흡기를 이용하는 것이 대표적인 치료법입니다. 생활 습관과 밀접한 관련이 있는 코골이 수면무호흡증. 전문가들은 수면 시간을 일정하게 유지하거나 자기 전에 따뜻한 우유를 마시는 것도 도움이 된다고 조언합니다. 티브로드 뉴스 박혜준입니다.